อบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุข เจริญปอน ญาติโยมศรัทธาสาธุชน พุทธบริษัทตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมืองและสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนต่างๆ ตี้ตางต้านผู้อำนวยก๋านได้เมตต๋าถวายเวลา ลิงก์สัญญาณจากแม่ข่าย เปื้อหื้อญาติโยมตังหลายได้ฮับฟังเสียงธรรมะกั๋น พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ พระเจ้าพระสงฆ์องค์เณร ตลอดจ๋นป้อออกแม่ออกศรัทธานาบุญตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังทั้งภาพและเสียง ตางก๋านไลฟ์สดตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ ตางเฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของวัดฝายหิน เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของผู้อำนวยการสถานี 104 คือเฟซบุ๊กไลฟ์ของต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ตลอดจ๋นญาติโยมศรัทธา FC แฟนรายก๋านตี้ได้เข้ามาแล้ว ได้กดแชร์ กดลิงก์ กดไลก์ ไปยังกลุ่มเปื้อนๆ ของทุกท่าน เปื้อตี้จะได้ติดต๋ามสดับฮับฟังเสียงธรรมะสารธรรม รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำเอาธรรมะสารธรรมแบบกำเมือง แบบปื๊นบ้านล้านนา ฮักษาฮีตฮอย กำอู้กำจ๋า และตางมรดกธรรมกำเมือง มาบรรยาย มาเตสน์เตสนาหื้อทุกท่านได้ฮับฟังกั๋นตั้งแต่เวลานี้เป๋นต้นไป ก่อนอื่นก็ต้องขอประทานอภัย สุมาอภัยครูบาอาจ๋ารย์และญาติโยมศรัทธา ช่วงนี้ก็ปะกั๋นพ่อง บ่ได้ปะกั๋นพ่อง อาจจะวับๆ แวมๆ พรุบๆ โผล่ๆ บางวันก็หายไป ก็โดยเหตุผล บางเตื้อก็อย่างตี้ได้บอกนำเรียนไป สุขภาพร่างกายพ่อง ภารกิจศาสนกิจพ่อง ตลอดจ๋นบางเตื้อก็ตางระบบสัญญาณบ่ค่อยดีพ่อง เหล่านี้เป๋นต้นเนาะ จะใดก็ต้องขอประทานอภัย สุมาอภัยกับครูบาอาจ๋ารย์ต้านเจ้า ตลอดจ๋นพระเจ้าพระสงฆ์องค์เณรเฮาตวย ในช่วงนี้ก็จะมีฟ้าฝนเนาะ ฝนฟ้าอากาศเริ่มจะแปรปรวน ตก บางตี้ก็หนัก บางตี้ก็เบา บางตี้ก็มีแต่ลม บ่มีฝนตก บางเตื้อก็ฟ้าฮ้องขลุ่มขลุ่ม บ่ตกสักกำ เป๋นฝน เป๋นลม เป๋นหยังมาบ่ดาย แต่บางเตื้อก็จู่ๆ ก็ซัดห่าลงมาอีกก็มี แล้วก็ช่วงก่อนๆ โดยเฉพาะในด้านพายุลมฟ้าลมฝน ก็จะนำปาความเสียหายมาตวย จะใดก็ต๋ามเน่อ โดยความเป๋นห่วงจากตุ๊ลุงในวัง เวลาเป๋นลมฟ้าลมฝน ก็ขอหื้อหลบอยู่ในตี้อันปลอดภัย จะไปห่วงหั้นห่วงนี่เน่อ โดยเฉพาะผู้เฒ่าผู้แก่ อี่ป้ออี่แม่เฮา เออ ลืมเก็บอันนั้น เออ ลืมเก็บอันนี้ หวั่งโล่นไปเตื้อลัดฟ้าลัดฝน เป๋นฝนเป๋นลม อันตราย ตลอดจ๋นอากาศฮ้อน ก็จะไปฮ้อนจิตฮ้อนใจ๋ไปตวย ทำใจ๋หื้อเย็นๆ สบายๆ ขับรถขับรางก็ดี ก็ขอหื้อมีสติ กำกับตน กำกับตั๋ว หรือจักทำธุรกิจกิจก๋านใดๆ อย่าได้ละได้ลืมธรรมะ สองสิ่งนี้ก็คือสติสัมปชัญญะ คือมีกำกับตนกำกับตั๋วเฮาอยู่เสมอเน่อ จะไปขาด ถ้าขาดสองตั๋วสองหลักนี้ ปัญหามันมักจะเกิดขึ้น โดยความเป๋นห่วงจากตุ๊ลุงในวัง ก็ฝากไว้กับทุกท่านตวย ญาติโยมตังหลาย ในช่วงนี้ พุทธศาสนิกชนเฮาอยู่ในช่วงของสัปดาห์ส่งเสริมพระพุทธศาสนา วันวิสาขบูชา อันเป๋นวันสำคัญยิ่งของจาวพุทธ เป๋นวันสำคัญยิ่งของจาวโลก เพราะพระพุทธศาสนาของเฮาได้ประกาศได้ยอมรับ เปิ้นฮ้องว่าเป๋นวันสันติภาพของโลก เพราะฉะนั้นในช่วงนี้ ในส่วนของตางพุทธจักร คือตางวัดวาอาราม อาณาจักร ตางราชก๋านบ้านเมือง ก็มีก๋านร่วมไม้ร่วมมือกั๋นจัดกิจกรรมในช่วงของสัปดาห์ส่งเสริมพระพุทธศาสนา อย่างวันก่อนนั้นเฮาจะหันว่า ผู้นำจาวพุทธทั่วโลก เปิ้นก็มาทำกิจกรรมกั๋นตี้มหาวิทยาลัย มหาจุฬาลงกรณราชวิทยาลัยตี้วังน้อยเนาะ มีก๋านประชุมผู้นำจาวพุทธทั่วโลก มีก๋านเสวนาสัมมนา ในโอกาสวันวิสาขบูชา แล้วก็ละปูนเจียงใหม่ก็มีกิจกรรมอันสำคัญ ตางละปูนเปิ้นก็มีกิจกรรมอันสำคัญก็คือสรงน้ำพระธาตุเจ้าหลวงละปูน หรือว่าพระธาตุหริภุญชัย ตางเจียงใหม่เฮาก็มีพิธีสมโภช มีพิธีสรงน้ำพระบรมธาตุเจ้าดอยสุเตพ ซึ่งในเมตตาบารมีธรรม พระเดชพระคุณหลวงป้อท่านเจ้าคุณพระธรรมเสนาบดี หลวงป้อรองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเตพ ร่วมกับมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ เปิ้นก็จัดกิจกรรมตั้งแต่วันตี้ 8 มาละ 15 วัน 15 คืน โดยเฉพาะแล้ว ในคืนวันตี้ 21 คืนวันตี้ 21 วันพูก ก็จะมีพิธี มีกิจกรรมเตียวขึ้นดอย เตียวขึ้นดอย ตึงหนุ่มตึงแก่ตึงเฒ่า พระเจ้าพระสงฆ์องค์เณร มีขบวนแห่เครื่องสักการะต่างๆ มีขบวนอัญเจิญน้ำสรงพระราชทาน เปื้อขึ้นไปสระสรงสรงพระบรมธาตุเจ้า นี่ก็ลวดถือโอกาสนี้เนาะ เจิญจวนญาติโยมศรัทธานาบุญ ลูกหลานตานเต้า เยาวชนคนดีเฮา ไปร่วมกิจกรรม ใผตี้มีก๋ำลังวังชาดี ก็ไปได้ บางท่านก็เดินก็เตียวกั๋นตั้งแต่เจ๊า อย่างวันพูกนี่ คนเฒ่าคนแก่กิ๋นข้าวน้ำจ้ำข้าวงายแล้ว ก็จะปากั๋น เตียวตั้งแต่ลานครูบา หรือบางท่านก็เอารถจอดใน มช. แล้วก็เตียวก้อยขึ้นไปปู๊นน่ะ มะแลงปู๊นจะเถิง ก็บ่ฮีบบ่ฟั่ง แต่บาง ถ้าเป๋นวัยรุ่นหนุ่มสาวเยาวชนลูกหลานนี้ เปิ้นจะไปกั๋นเมื่อค่ำ ประมาณสัก 6 โมงมะแลงก็จะเริ่มเตียวกั๋นขึ้นไปนักขึ้นนักขึ้นนะ ประเพณีอันนี้บ่หนึ่งเดียวในโลก เตียวกั๋นขึ้นเป๋นคณะคณา ก็ถือโอกาสเจิญจวนญาติโยมศรัทธานาบุญเฮาเน่อ ตี้ได้ขึ้นไป ตี้อยากจะขอร้องขอเมตต๋ากับทุกท่านก็คือ ขยะในมือของท่าน โปรดขว้าง โปรดทิ้งลงถุงดำ ซึ่งตางเจ้าหน้าตี้เปิ้นจะตระเตรียมไว้ตลอดระยะหนตาง สองข้างตางจะมีถุงแขวนถุงห้อยไว้ ก็ได้เอาใส่ไว้ บ่ว่าจะเป๋นกล่องอะหยังต่างๆ เหล่านี้ เปื้อเป๋นก๋านฮักษาความสะอาดตวย และตี้สำคัญแหมอันนึ่งก็คือ ลูกหลานเยาวชนคนดีเฮาจะไปเอาม่วนเน่อ จะว่าเตียวเอาม่วนบ่ได้ ไปแผวก็ไปเถิงหัวบันไดนาคก็เวียนปิ๊กนะ นั่นแสดงว่ายังไปบ่เถิง พยายามไปหื้อมันสุดยอด ขึ้นไปแล้วจะเตียวขึ้นบันไดนาค หรือจะขึ้นลิฟต์ก็ได้ ไปแล้วก็ไปไหว้ไปสาไปเวียนเทียน ไปนั่งสมาธิ 2-3 นาทีก็ยังดี อธิษฐานจิต เสร็จแล้วก็ก้อยปิ๊ก บางพ่องเนี่ยเยียว เยียว เยียวเตียวไป ไปเถิงคันไดนาคตังลุ่ม หัวคันไดนาคหงายปิ๊ก เหนื่อยนอนกั๋นตะปบตะปับ นั่นแสดงว่ายังไปบ่เถิงเตื้อเน่อ ตลอดจ๋นทุกวัดทุกวา ไกลตี้ไหน ไปตี้หั้น ไปหยังตุ๊ลุง ไปไหว้พระสวดมนต์ ไปเวียนเทียน บางวัดเปิ้นก็จัด 3 วัน 7 วัน ประพฤติวัตรปฏิบัติธรรม น้อมจิตน้อมใจ๋ เป๋นพุทธปู๋จา ธรรมปู๋จา สังฆปู๋จา ก็ขอเจิญทุกท่านตวย วันพูกก็ตระเตรียมกั๋นเน่อ ข้าวตอกดอกไม้ สาข้าวจังหัน ต๋ามแบบเบ้าโบราณตี้ป้ออุ๊ยแม่ม่อนบรรพชนบรรพบุรุษเฮาเปิ้นปฏิบัติกั๋นมา ตึงวันนี้เฮามักจะได้ยินคนเฮาจะเหินจะห่างจากวัดจากวา จะเข้าตำนองตี้เปิ้นกล่าวว่า หนตางไปวัดบ่หม่นบ่หมอง หนตางไปหนองบ่เลื่อม มันเข้าจะอั้นแต๊ แต๊บ่แต๊ก็ลองผ่อ บ่อป๋าเอย สองข้างแม่น้ำใหญ่เอย โอ้ จ่อมเบ็ดจ่อมป๋ากั๋น แดดฮ้อนเพ่งเพ่ง ไปนั่งจ่อมเบ็ดก๋างจ้องเหีย ตี้เปิ้นหื้อไปวัดไปวา นั่งเมินบ่ได้ ไปนั่งก็ปวดหัวเข่า ก็บ่าทีไปนั่งจ่อมเบ็ดวันค่ำลอ มันอย่างเงี้ยได้ อันนี้ตุ๊ลุงบ่ได้ว่าใผเน่อ ใผจะไปตางใดก็ต๋ามใจ๋ แต่ตุ๊ลุงเอามาเปรียบเทียบมาเปรยหื้อฟัง หนตางเปิ้นบอกตางหื้อ เฮาจะไปตางใดก็สุดแล้วแต่ ตุ๊ลุงบ่ได้ว่าคนนั้นคนนี้เน่อ จะไปว่า โอ้ ก็เปิ้นไปเยียะของเปิ้น เรื่องของเปิ้น แม่น บ่ได้เถียง แต่เป๋นตางเป๋นก๋านบอกนำบอกติ๊ก โดยเฉพาะวันพระวันศีล บ่อยากหันไปนั่งจ่อมเบ็ดกั๋นเหีย และตี้บ่าเดี่ยวนี้ซ้ำยิ่งแข่งขันกั๋น ต๋ามบ่อตกป๋าต่างๆ น่ะ ก็เลยบางครั้งก็มีความกึ๊ดเล่นๆ ว่า เอ๊ะ เฮาจัดกิจกรรมเนาะ ซ้ำเตื้อจะจวนปี้หนานล่าดอยซิว จะไปจวนปี้หนานอีสมเตปีนหั้นน่ะ จัดกิจกรรมนั่งวัดมาฟังธรรม ใผฟังด้วยความเรียบร้อย แล้วก็นั่งสมาธิได้เมินน่ะ เฮามีรางวัลหื้อถ้าจะดี ตางบ่อป๋านี่เปิ้นมีหรอก อันนี้ก็ฝากไว้ตวย เฮาเป๋นชาวพุทธ พุทธะแปลว่าผู้รู้ ผู้ตื่น ผู้เบิกบาน อาตมาตุ๊ลุง หรือครูบาอาจ๋ารย์ นักจัดรายก๋าน หรือผู้นักปราชญ์ราชบัณฑิตผู้ฮู้ เปิ้นก็เอาสิ่งดีๆ มาเสนอ แต่จะเอาบ่เอานั้นก็เป๋นเรื่องของตั๋วท่านตังหลาย เหมือนอย่างเฮาไปร้านอาหาร เข้าไปนั่งปุ๊บ อันดับแรกก็จะถามเมนู มีอะหยังพ่องในร้านอาหารนี้ มีแก๋งหยังพ่อง มีของหวานหยังพ่อง เปิ้นก็จะเอามาเสนอ มีอันนั้นอันนี้ ยิ่งอย่างเดี๋ยวนี้ เห็ดถอบ เห็ดเผาะ ก่ำลังออก แมงมันหมู่นี้ ก็เลือกเอา เหมือนเดียวกั๋นกับหลักธรรมะกำสอน พระเจ้าพระสงฆ์ ครูบาอาจ๋ารย์ นักปราชญ์ราชบัณฑิต เปิ้นก็พยายามเอาสิ่งดีๆ นำมาเสนอ แต่เฮาต้านตังหลายเป๋นผู้บริโภค ก็คือผู้เสพข่าว เสพของต่างๆ จะเอากับบ่เอาก็เป๋นเรื่องของต้านตังหลายเน่อ ตุ๊ลุงก็บ่ได้บังคับ หนตางเส้นนี้ราบเรียบดี เดินตางสะดวกปลอดภัย อย่างตี้เปิ้นว่าเปรียบธรรมะ มีศีลมีธรรม ประพฤติวัตรปฏิบัติธรรม บ่เบียดเบียนใผ บ่สร้างความเดือดฮ้อนหยังหื้อใผ บ่สร้างความเสียหายหื้อใผ เสียสละประโยชน์ส่วนตน เพื่อประโยชน์ส่วนรวม บ่หันแก่ตั๋ว สงเคราะห์อนุเคราะห์เปื้อนร่วมโลก เฮาก็จะได้อยู่ดีมีสุข เหมือนอย่างหนตางตี้เลี่ยนเกลี้ยงเหมือนหน้าก๋องใจ๋ ตางเส้นนี้เน่อ เป๋นหลุมเป๋นโม่งเน่อ เปิ้นก่ำลังขุดเอาสายไฟลงใต้ดินเน่อ อย่าไปไปเน่อ พยายามหลีกเลี่ยงเน่อ ก็ยังบ่นไปอยู่ พอบ่นไปรถติดก็อย่าไปจ่ม เนี่ย มันนี้เหมือนเดียวกั๋นกับธรรมะนี่แหละ ผู้ใดปฏิบัติก็ผู้นั้นได้ จ้างกิ๋นจ้างตานไป วันวิสาขบูชามาเถิงแล้ว ก็เจิญจวนทุกท่าน ตี้สำคัญแหมอันนึ่ง ตี้ตุ๊ลุงได้รณรงค์ตลอดจ๋นส่วนราชการ ตางสำนักงานพระพุทธศาสนา ครูบาอาจ๋ารย์ก็ได้ร่วมกั๋นรณรงค์ก็คือ ทุกวันพระ ทุกวันศีล ถ้าเป๋นไปได้น้อมเอิ้นเจิญจวนพุทธศาสนิกชน ลูกเล็กเด็กแดง ได้นุ่งขาวห่มขาวกั๋นเหียสักวันนึ่ง หลังจากตี้ 7 วันเฮาใส่สะปะ ทรงเด็บ ทรงม็อด ทรงลาย ทรงอะหยังต่างๆ นุ่งกั๋นมาหมด วันพระวันศีลก็ขอเมตต๋ากั๋นเหียวัน ตื่นเจ๊ามา ทำภารกิจส่วนตั๋ว อาบน้ำอาบท่า หวีหัวปะแป้ง เสร็จแล้วก็ทะลง ทะลงชุดขาว ทะลงก็คือนุ่งห่มชุดขาวกั๋นเหียสักวันนึ่ง ตลอดวันนั้นน่ะ แล้วก็ไหว้พระนบธรรมกั๋น งดเว้นอบายมุขต่างๆ งดก๋านทำบาปกรรมชั่วอย่างสักวันนึ่ง ก็ยังดีนะ 7 วันเฮาได้ทำกั๋นเหียวันนึ่ง ดีกว่า 7 วันบ่ได้หยังสักอย่าง ผ่านไปบ่ได้ บ่ได้ เนี่ย เป๋นห่วงกับญาติโยมตังหลาย ส่วนมากตี้สังเกตหัน จะไปน้อมจิตน้อมใจ๋ จะไปหันคุณพระรัตนตรัยแก้วเจ้าก็ปู๊น ยามเมื่อชีวิตประสบกับสิ่งต่างๆ เกิดขึ้น อันเนี้ยจะหันละ เอาเปิ่งไปปะอาศัยพระพุทธเจ้า พระธรรม พระสงฆ์ละ หรือ ฮู้หอเฮือนดี ตี้อยู่อาศัยปลอดภัยดีปู๊น ใก้จะต๋าย อะงับ อะงับนะ ขอไปนิมนต์ตุ๊ลุงมาเตศน์ธรรม ฟังธรรม อี่แม่ใค่ฟังธรรมก้า นี่นะ อันนี้เป๋นกุศโลบายคนแต่ก่อน ผู้เฒ่าผู้แก่แต่ก่อน เวลาจะต๋าย หรือคนลำบากนะ บ้านเฮาว่าคนตี้ลำบากใก้จะถอดจิต ไปก็บ่ไป อะงับ อะงับ ไปนิมนต์ตุ๊เจ้ามาเตศน์ธรรม อย่างบางพ่องว่าเตศน์ธรรมกุมารพังเนี่ย บ่ใจ้กุมารบันนะ กุมารพัง เตศน์แล้วเสร็จทุกรายนะ ความจริงแล้วบ่เตศน์บ่ก็ตึงไป เพราะมันเถิงจุดง่อมแล้ว ตึงจะพร้อมตี้จะไปละ บางเตื้อตุ๊ลุงตุ๊เจ้าไปเตศน์ ยังบ่ตันลงเฮือน ยังบ่ตันธรรม ยังบ่ตันจบเตื้อ ถอดจิตออก บางพ่องศรัทธาบอก โอ้ ธรรมผูกนี้แน่อันละ ก็ได้ยินจื้อกุมารพังแล้ว กูตึงใค่ลุกแล้ว บ่ใค่ไปเลยนะ บ่ใจ้ ถ้ามองดีๆ ผ่อดีๆ ญาติโยมตังหลาย บ่ต้องรอ ณ เวลานั้น จิตเฮามันบ่ใค่ฟังนี่ละ แต่แล้วคือเปิ้นใค่หื้อสื่อว่า คนใก้จะถอดจิต หื้อฟังเสียงธรรมะ ตอมจิต ฮอมจิต ฮอมใจ๋ ได้ยินเสียงตุ๊เจ้าเตสน์ไป จิตใจ๋ก็จะต้อมไปบ่ฟุ้งซ่าน จิตก็จะไปสู่ตี้ดี เนี่ยบรรพชนเฮาเปิ้นแป๋งไว้จานี้ แต่เฮาบ่ต้องรอเถิงเวลานั้นน่ะ ไปเมื่อสติสตังค์สัมปชัญญะเฮาดี เข้าวัดปฏิบัติธรรมกั๋นเหียพ่อง ยิ่งโลกปัจจุบัน บ้านเมืองปัจจุบันนี้ ป้อออกแม่ออกศรัทธาพุทธศาสนิกชนญาติโยมตังหลาย หลวงพ่อแจ้งมาเปิดข่าวเปิดทีวี มีแต่ข่าวอะหยังฮู้ ผีเบา สะปะสะปัน ถ้าเฮาบ่พิจารณาดีๆ นะ จะไปหลงขัง ไปหลงเข้าไปตวยข่าว เสพข่าวนักก็บ่ดี บ่เสพก็บ่ดี ใจ๊สติปัญญาพินิจพิจารณาเอา เพราะนั้นในช่วงของสัปดาห์ส่งเสริมพระพุทธศาสนานี้ ก็เจิญจวนทุกท่านเน่อ ได้ประพฤติวัตรปฏิบัติธรรมร่วมกั๋น แถมกิจกรรมนึ่งในช่วงนี้ เป๋นช่วงงานประเพณีสรงน้ำพระธาตุเจดีย์ ต๋ามวัดวาอารามต่างๆ ซึ่งเป๋นประเพณีตี้เปิ้นปฏิบัติกั๋นมา มีตี้ไหนตี้เปิ้นมีสร้างเจดีย์ สร้างธาตุ พระธาตุขึ้นมา เปิ้นก็จะมีกิจกรรมสรงน้ำ ทุกวัด จะใหญ่จะน้อยนั้นก็สุดแล้วแต่บริบทของหมู่บ้านของวัดนั้นๆ ก็ไปฮ่วมกั๋น เพื่อสรรสร้างความสามัคคีดีกั๋น เมื่อหลังจากตี้เดือน 8 หรือว่าวันวิสาขะผ่านไป ก็เตรียมพร้อม เตรียมก๋าย เตรียมใจ๋ เพื่อตี้จะได้เข้าสู่ร่มอาราม จ๋ำศีลกิ๋นตาน ในช่วงของโอกาสเข้าพรรษา 3 เดือน ตึงพระเจ้าพระสงฆ์องค์เณรก็งด ในก๋านตี้จะเดินสัญจรสันเทศน์สันถี ไปโปรดเมตต๋า ไปนอนแฮมแก้มมือตี้หั้นตี้นี่ก็จะงด 3 เดือนนี้ ต๋ามพระวินัยตี้องค์พระผู้มีพระภาคเจ้าได้ทรงบัญญัติไว้ นี่คือกิจกรรมสาระดีๆ ตี้เปิ้นได้บัญญัติไว้ เปื้อป้องปรามป้องกั๋นเฮาต้านตังหลายบ่หื้อเตลิดเปิดเปิง ถ้าเฮาเมาบ่มีตี้ยึดเหนี่ยว บ่มีเบรกหยังสะปะ มันก็จะทะเลถลายไปเรื่อย อย่างตี้บางคนก็เมื่อมั่งมีนี่ โอ้ บ่นึกเถิงใผ บ่กิ๋นบ่ตาน พอมีอันเป๋นไป ล้มลุกคลุกคลานไปเจ้นจะบ่นึกเถิง เพราะฉะนั้นก็ฝากไว้กับญาติโยมสาธุชนตังหลายเน่อ นี่ก็คือจะเอาสาระธรรมะ ปกิณกะเล็กๆ น้อยๆ เหล่าเนี้ย เอามาฝากมาฝัง มาอู้มาจ๋าหื้อทุกท่าน ก็เก็บเอาใจ๊เอาเน่อ ธรรมะ ข้อคิดต่างๆ ตี้ตุ๊ลุงนำเสนอ อันไหนตี้หันว่า เออ มันแม่นแต๊ มันมีประโยชน์จะนะ ก็ลองเอาไปปฏิบัติดู ของต่างๆ ญาติโยมตังหลาย เฮาบ่ลองบ่ฮู้ ก๋านปฏิบัติธรรมก็เหมือนกั๋น บ่ใจ้เป๋นเรื่องของก๋านคับครึ บ่ใจ้เป๋นเรื่องของคนโบร่ำโบราณ เฮาลองเอามาปฏิบัติคนเดียว แล้วเฮาจะได้ฮู้ว่ามันเป๋นจาใด ผลมันเป๋นจาใด จากตี้เฮาเป๋นคนจิตใจ๋ฮ้อน แล้วก็บ่ได้กึ๊ดเถิงเรื่องครอบครัวอย่างต่างๆ ลองอยู่ในศีลในธรรม แล้วสิ่งดีๆ มันก็จะเกิดขึ้น ตุ๊ลุงก็ฝากไว้กับทุกท่านตวยเน่อ ก็ในช่วงบกเข้ามาเถิงสัปดาห์ส่งเสริมพระพุทธศาสนา ตี้บนวัดพระธาตุเจ้า งานสรงน้ำพระธาตุ ในนามของสถานีวิทยุคลื่น 96 ในเมตตาบารมีพระเดชพระคุณหลวงป้อท่านเจ้าคุณพระธรรมเสนาบดี หลวงป้อได้นิมนต์พระเจ้าพระสงฆ์ทุกอำเภอ ได้ขึ้นไปร่วมเจริญพระพุทธมนต์ ก็ได้รับเมตตาครูบาอาจ๋ารย์ได้เป๋นอย่างดี ก๋านนี้พระเดชพระคุณหลวงป้อก็ฝากตางรายก๋านกราบขอบพระคุณพระมหาเถระครูบาอาจ๋ารย์ และอนุโมทนาขอบคุณเน่อ กับญาติโยมศรัทธาทั่วสารทิศ ตี้ไปร่วมกิจกรรมกั๋น จ๋นกว่าจะป๊นวันสุดท้ายวันตี้ 22 ปี๋นี้เป็งปุ๊ดตวยเน่อ ญาติโยมศรัทธาเนี่ย บุญ วันสำคัญสำคัญจะมาประสบปบกั๋นอย่างนี้นะ บ่ค่อยจะมี วันวิสาขบูชามาประกอบกับเป๋นวันเป็งปุ๊ด หลายวัดหลายวาเปิ้นก็จะมีกิจกรรมทำบุญตักบาตรพระมหาอุปคุต ก็ไป ใผว่างก็ไปเน่อ ฮ่วมกั๋น เป๋นบุญกุศลตังนั้น ไหนๆ ก็เถิงจะไปวันพระวันศีลละ บางเมื่อก่อนๆ นี้ เมื่อสื่อต่างๆ ปอมีนี่เปิ้นสะดุ้งนะ โห อะหยังตุ๊เจ้ากุมข้าวเตี้ยงคืน ตุ๊เจ้ากิ๋นข้าวเมื่อคืนกา แต่พอหลังๆ มานี่ สื่อต่างๆ เปิ้นประชาสัมพันธ์แจ้ง หื้อได้ฮู้ว่าประเพณีวัฒนธรรมแต่ละตี้แต่ละแห่งเป๋นจานี้ ก็เลยเป๋นความดีงาม ญาติโยมศรัทธาก็เข้าใจ๋ พอเถิงวันเป็งปุ๊ด ก็จะปากั๋นใส่บาตรยัดปก แล้วก็มาเจ๊าก็จะไปใส่บาตรตี้วัดแหม นี่เป๋นสิ่งตี้น่าอนุโมทนากับทุกท่านเน่อ ฝากไว้ กิจกรรมดีๆ สิ่งดีๆ เหล่านี้ นำมาอู้มาจ๋าหื้อกับญาติโยมตังหลาย และในช่วงนี้ ข่าวสารต่างๆ ตี้ออกสู่สายต๋า โสตประสาท ต๋าประสาทหู ก็ขอเมตต๋ากับญาติโยมตังหลายเน่อ อย่างตี้ตุ๊ลุงบอกไปตะกี้ ข่าว เปิ้นฮ้องก็ ถ้าโดยเฉพาะอย่างสื่อเนี่ย ข่าวฮ้ายลงฟรี ข่าวหยังก็ ข่าวฮ้ายลงฟรี ข่าวดีเสี้ยงสตางค์ ก็ต้องดูพินิจพิเคราะห์พิจารณาเอา เสพข่าวก็จะไปฟั่งหูตูบไปตวยเปิ้น พินิจพิเคราะห์พิจารณา อันไหนตี้บ่ควรตี้จะแชร์ บ่ควรตี้จะสืบไปก็งด ดีบ่ดีก็จะเป๋นโต้ษ เป๋นอันตรายตวย เสพเอาข่าวตี้ดีๆ อย่างเอี้ย อย่างตุ๊ลุงบอกหั้นเนี่ย ธรรมะกาหยังกาเนี่ย จ้วยกั๋นแชร์ จ้วยกั๋นหยังไป อย่างข่าวสามเณรน้อย อันนี้ไปตางก๋านศึกษา สามเณรน้อยอายุ 8 ขวบ สามารถท่องจ๋ำปาฏิโมกข์ พระปาฏิโมกข์ก็คือหลักศีลหลักธรรมของพระเจ้าพระสงฆ์ ตี้ปฏิบัติศีลของตุ๊เจ้าน่ะ 227 ตี้เปิ้นเอาท่องทุกวันพระ เณรท่องจ๋ำ ใจ๊เวลา 40 กว่านาทีนะ สิ่งเหล่านี้อย่างเอี้ย แชร์กั๋นไปติ๊กๆ เต๊อะ แชร์ไปในกลุ่มในเปื้อนเนี่ย หันข่าวอย่างอันนี้ อันนี้อนุโมทนา แชร์ความดี ประกาศความดี ข่าวอื่นๆ ตี้มันบ่เป๋นผลดีก็บ่ต้องแชร์ ถ้าเฮาแชร์ไปก็จะเดือดร้อนตั๋วเก่าตวยนะ สาระต่างๆ เรื่องราวต่างๆ ในโลกเฮาปัจจุบันนี้ มันมีตึงดีตึงบ่ดี ก็พินิจพิเคราะห์เอาเน่อ นั้นวันนี้ตุ๊ลุงก็ฝากไว้ สัพเพเหระเน่อ วันนี้นะ อันนั้นหน่อย อันนี้หน่อย ก็เอามาเตื๋อน เอามาซ้ำ เอามาเตื๋อน มาย้ำหื้อญาติโยมตังหลายได้ฮับฟังกั๋น ส่วนธรรมะแบบปื๊นเมือง เมืองเหนือก็ใจ๋เย็นๆ ใจ๋เย็นๆ ก็เดี๋ยวก็จะเซาะทำเรื่องเป๋นกัป ฮ้องทำกัป เพราะว่าช่วงนี้ก็มีครูบาอาจ๋ารย์หลายรูปหลายองค์ก็เตสน์ มันก็จะซ้ำๆ กั๋นไปหั้นนะ ตุ๊ลุงก็เลยเปลี่ยนเอามาเป๋นปกิณกะ สาระเรื่องราว มีสลิปเน่อ บ่ได้เขียนสลิปไว้ หันว่าอันไหนตี้จะหยิบยกมาอู้มาจ๋า ฝากไว้กับป้อออกแม่ออกศรัทธา โดยเฉพาะแล้วก็คือเรื่องประพฤติวัตรปฏิบัติธรรม จ๋ำศีลกิ๋นตาน เนี่ยก็พยายามจะเอามาย้ำมาอู้มาจ๋า เพราะหันว่าเป๋นสิ่งดีๆ นำตี้ หยังก็ นำสิ่งดีๆ สู่ชีวิต ใผอยู่ประพฤติปฏิบัติต๋ามศีลต๋ามธรรม บ่เบียดบ่บังใผ ก็จะมีความสุขได้ ความสุขนี่บ่ต้องไปเซาะหาตี้ไหน เฮาปฏิบัติได้ โดยก๋านตี้ฮู้จักปอ ฮู้จักปลดปลง ฮู้จักปล่อยวาง ชีวิตเฮาก็จะมีความสุข ก็ฝากไว้กับป้อออกแม่ออกศรัทธาเน่อ ตุ๊ลุงจะได้ดำเนินรายก๋านปบปะปี้น้องญาติโยมศรัทธาแถมก็ประมาณสัก 3-4 วัน แล้วก็ลวดขอลา บ่ใจ้ลาออกไปไหนเน่อ พอดีจะมีศาสนกิจตี้จะต้องไปปฏิบัติต่างประเทศ จะออกเดินตางตั้งแต่วันตี้ 24 กลับมาวันตี้ 24 พฤษภา เดินตางไปตี้วัดพระธาตุเจ้าดอยสุเทพ ประเทศเยอรมนี เปิ้นจะมีงานทำบุญเฉลิมฉลองสร้างวัด แล้วก็จะปิ๊กมาปู๊นวันตี้ 16 มิถุนาปู๊นน่ะ เกือบเดือน เพราะนั้นก็จะเป๋นเทปธรรมะมาแตนเน่อ เทปธรรมะมาแตน ก็บ่ได้ใจ๊สด จะไปโหตุ๊ลุงนี่หายไปไหน ก็นำเรียนแจ้งหื้อกับญาติโยมศรัทธานาบุญเฮาตวย ได้ฮับทราบว่า เออ ตุ๊ลุงหายไปไหน ตางวิทยุนี่ อี่ป้ออี่แม่ตั้ง เฮ้อ วันนี้ตุ๊ลุงยังบ่จัด ยังแต่ว่าวันติ๊ด ก็บ่ได้จัดสักกำรายก๋านอะหยังอ้อ ตุ๊ลุงไปอ้อตี้ไหน แต่ว่านี้เมื่องายไปศาสนกิจงานทำบุญประจ๋ำปี๋ตี้วัดแสนฝาง ฉันเพลเสร็จก็เข้าสำนักงานหลวงป้อจังหวัด ไปปฏิบัติงานเนี่ย เออ ปิ๊กมาบ่ตันสักกำ ก็เลยต้องขอสุมาอภัยกับทุกท่านเน่อ ก็ขออนุญาตไปตั๊กตายตังหน้าจอเฟซบุ๊กไลฟ์เน่อ ก่อนตี้จะไปตั๊กตายตังเฟซบุ๊กไลฟ์ ก็ขอนำเรียนนำข่าวสารตางวัดวังสิงห์คำ มาอู้จ๋าประชาสัมพันธ์ แจ้งญาติโยมญาติธรรมทุกท่านเน่อ ทั้งตางเฟซบุ๊กไลฟ์ และก็ตางสถานีวิทยุ ในปี๋นี้ 2567 ในช่วงของก๋านเทศกาลบุญกฐิน ปี๋นี้ตางวัดวังสิงห์คำ ก็ได้รับเมตต๋าจากตางมหาวิทยาลัยฝายเถิน และสถานศึกษาในเครือข่าย ในโอกาสอายุวัฒนมงคลครบ 7 รอบ 84 ปี๋ ของอาจ๋ารย์แม่ด็อกเตอร์มรกต สุวรรณชิน ต้านผู้รับใบอนุญาต แล้วก็ในครอบครัวสุวรรณชิน อันประกอบด้วยต้านด็อกเตอร์กิตติพัฒน์ สุวรรณชิน อธิการบดี ต้านด็อกเตอร์ฉัตรทิพย์ สุวรรณชิน รองอธิการบดี มหาวิทยาลัยฝายเถิน จะได้ ปี๋นี้เปิ้นได้ปวารณาขอทำบุญตอดจุลกฐิน ตี้วัดวังสิงห์คำ เนื่องในโอกาส 84 ปี๋อาจ๋ารย์แม่ ในโอกาสครบรอบ 25 ปี๋ก๋านก่อตั้งมหาวิทยาลัยฝายเถิน แล้วก็สถานศึกษาในเครือข่ายตวย ก๋ำหนดก๋านทำบุญตอดถวายจุลกฐิน ในวันตี้ 6 ตี้ 7 พฤศจิกายนเน่อ วันตี้ 6 ตี้ 7 พฤศจิกายน วันตี้ 6 ก็จะมีพิธีตั้งแต่ภาคค่ำ ภาคเมื่อวัน ส่วนพิธีแต๊ๆ ก็ภาคค่ำ ตั้งแต่เก็บฝ้าย เก็บฝ้าย กรอฝ้าย ปั่นฝ้าย ถักเย็บย้อม ตัดเย็บ เสร็จสิ้นในวันนั้น วันตี้ 7 เมื่อวันก็จะได้แห่องค์จุลกฐินตอดถวาย ก๋านนี้ตุ๊ลุงก็เลยขอเจริญปอนเจิญจวน เอฟซี ญาติโยมทุกท่านเน่อ ร่วมในก๋านนี้ ในก๋านทำบุญตอดจุลกฐิน โดยมีตางมหาวิทยาลัยฝายเถินเป๋นประธานใหญ่ ประธานเก๊า ประธานหลัก หมู่เฮาเจ้าข้าตังหลายก็สามารถร่วมเป๋นสายเป๋นบุญสะพานบุญร่วมกั๋น ขอขอบคุณอนุโมทนาบุญกับเจ้ามูลศรัทธาตี้ได้แจ้งความจำนงร่วมเป๋นสะพานบุญ นำต้นองค์ไป องค์กฐินไปตั้งต๋ามจุดต่างๆ แต่ว่าก็ได้รับเมตต๋าจากคุณโยมสุรัตน์ เสาคำ ตำหนักเจ้าป้อกิ่วทับยั้ง ตี้วิเวกวนาราม โยมตู่หรือว่าโยมสุรัตน์ เสาคำ ทีแรกเปิ้นฮับเป๋นเจ้าภาพต้นเงินสี่ต้น ต๋อนนี้ก็เลยเปลี่ยนเอาไปเป๋นต้นจุลกฐิน ตั้งต้นไว้ตี้หอไจย ลูกศิษย์ลูกหาผ่านไปผ่านมาจะร่วมบุญกุศลก็ได้ แล้วก็มีแหมหลายๆ ตี้ มีโยมป้ออาจ๋ารย์อิสม เตปิน หรือว่าปี้หนานอิสม เจ็ดสี พิทาจารย์ ปู่อาจ๋ารย์มัคคนายก พิธีกรจื้อดัง ก็ปวารณาร่วมเป๋นเจ้าภาพเสากุฏิสงฆ์นึ่งต้น แล้วก็ร่วมเป๋นเจ้าภาพต้นจุลกฐิน ต้นสะพานบุญมาละ ในก๋านนี้เน่อ ญาติธรรม ญาติโยมตึงศรัทธาวัดวังสิงห์คำเฮาทุกหลังคาเฮือน ปี้น้องศรัทธานาบุญ ป้อก๊านายขาย ต๋ามกาดต๋ามดี ต๋ามห้างต๋ามหยังก็จ้วยกั๋นเน่อ คงจะได้ระดมทุนเปื้อนำจตุปัจจัยสมทบทุนในก๋านก่อสร้างกุฏิสงฆ์โฮงหลวงของวัดวังสิงห์คำ ตี้จะดำเนินก๋านก่อสร้าง ต๋อนนี้รื้อเรียบร้อย ราบเรียบเป๋นหน้ากลอง ก็จะต้องแป๋งคือเปิ้น และก็ค่อนข้างว่าจะแป๋งกุฏิไม้ ไม้ผสม เสาอาจจะเป๋นไม้สัก เครื่องบนก็อาจจะเป๋นไม้ เพราะว่าต๋อนนี้ไม้กุฏิหลังเดิมก็มีนัก ไม้ศาลาก็มีหลาย ก๋องโก้ก๋องโกด ถ้าไปแป๋งปูน ก็จะหื้อตุ๊ลุงมานอนเฝ้าไม้อยู่หั้นน่ะ ฮู้จักไปตะใดแป๋งตะใดก็บ่ได้ ขายก็ถูก ละไปเน่อก็ดีบ่ดีก็ปลวกจะมาหาเมาะ เพราะนั้นก็ค่อนข้างต๋อนนี้แบบแปลนคอนกรีตเสร็จไปละ แต่มันใหญ่ล้ำไป งบประมาณนัก ก็เลยจะเปลี่ยนเป๋นแบบแปลนไม้ ซึ่งก็ได้ขอเมตต๋าไปตางอาจ๋ารย์หนู ลูกศิษย์ของท่านอาจ๋ารย์วรินทร์ ซึ่งเป๋นนักออกแบบเขียนแบบ ก่ำลังร่างแบบใหม่ จะเป๋นกุฏิไม้ หลังจากตุ๊ลุงกลับจากศาสนกิจต่างประเทศ ปิ๊กมาก็จะได้เริ่มวางแผนจะวางศิลาฤกษ์กั๋น ก็ขอนำเรียนแจ้งเน่อ ขอเมตต๋าได้จ้วยกั๋นคนละไม้คนละมือคนละสาย ใผจะเป๋นสายบุญสะพานบุญ ก็เมตต๋าแจ้งตุ๊ลุงตวย สะพานบุญ คือหัวหน้าสายเน่อ หัวหน้าสายบุญ แล้วก็กำหนดก๋านก็แจ้งละ 6-7 พฤศจิกายน ใผจะเอาต้นไปตั้งเป๋นสะพานบุญหัวหน้าสาย ตางวัดก็มีวัตถุมงคลเน่อ ปี๋นี้ได้ตั้งจิตอธิษฐาน สะพานบุญ หัวหน้าสะพานบุญก็จะมอบองค์หลวงป้อ พระพุทธรูปหลวงป้อพระสิงห์คำ เป๋นเนื้อตองเหลือง คือกับหัวหน้าสาย ส่วนญาติธรรมก็จะมีวัตถุมงคลเหรียญหลวงป้อมอบหื้อ นี่ก็เจริญปอน ขอบคุณกับทุกท่านตวย ขออนุญาตไปตั๊กตายตางบ้านตางจองเนาะ เผื่อจะมี ก็เดี๋ยวเปิ้นจะน้อยจ่อยหาเมาะ วันนี้ก็เข้ามากั๋นหลวงหลาย มาร่วมฟังเตสน์ ฟังสาระเรื่องราวต่างๆ วันนี้ ขอเจริญปอนเน่อ โยมทองคำ ทิวงศ์คำ น้อมกราบไหว้สาสาธุเจ้า ขอเจริญปอนเน่อ เจริญปอนโยมปี้อัญชลี คำกิติเน่อ ก็โยมปี้บอกสาธุเจ้า เจริญปอนปี้เหมือนกั๋น ขอฝากเน่อ สะพานบุญปี้น้องตางป่าเมือดตางหยังปู้นนะ จ้วยๆ กั๋น เป๋นสะพานบุญกั๋น ระดมทุนจ้วยตุ๊ลุงเน่อ จะปันได้อยู่หออยู่โฮงตวย เจริญปอนโยมสมศรี พรหมเมือง กราบไหว้สาเจ้า สาธุ เจริญปอน เจริญปอนปี้อ้ายปฏิวัติ ยาสมุทร โยมต่าย โชเฟอร์ผู้อารี เจริญปอนโยมแม่นวลสิริ หินเขียว นี่ก็เตรียมไว้เน่อ บ้านเหนือบ้านใต้นะ ยังบ่ได้เสาสักต้นก็ดีเน่อ เจริญปอนโยมปี้ชิดชบา กราบไหว้สาหลวงป้อเจ้า สาธุ อันนี้ก็โยมปี้ก็บอกว่าถ้ามีซองมีหยังก็เอามา มีบ่มีก็ขอปี้เน่อ เป๋นสะพานบุญตวย เป๋นสายบุญ เจริญปอนยายเพลิน เปื้อนเกษตร กราบไหว้สาต้านพระครู สาธุเจ้า เจริญปอนแม่เน่อ ทุกท่านเน่อ ฝากไว้กับบุญกุศลไว้ตวย คุณโยมสุพรรณี กราบไหว้สาเจ้า สาธุ โยมจันทร์สาย แปงหลวง กราบสาธุเจ้า สาธุ คุณโยมสุพิษ ตาประพันธ์ แม่นนะกะเนาะ ถ้าอ่านผิดสุมาเต๊อะ สาธุเจ้า เจริญปอนกับแม่เลี้ยง ป้อเลี้ยง โยมป้อเลี้ยงธนวัฒน์ สุสิงห์คำ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ อันนี้แน่นอนละ ล้านเปอร์เซ็นต์ รัตนมหาอุบาสกอุบาสิกา ต้นกฐิน สายกฐิน ไม่มีปัญหา จะกี่ล้านก็ไม่มีปัญหา สาธุอนุโมทนาบุญเน้อ กับโยมป้อเลี้ยง ช่วงนี้ก็สุขภาพ ขอหื้อหายเร็วๆ หายไวๆ กฐินนี้จะได้เต้นรอบหมู่บ้านเน้อ ป้อเลี้ยงเน้อ แม่เลี้ยงตวย บุญบารมีปกปักฮักษา วันพูกวันฮือนี่เป๋ากระตั๋วเน้อ ไปต่างประเทศเดี๋ยวจะต้องจ่ายทิปนะ ไอ้เอ้า ว่าฮ้องก็พ็อกเก็ตมันนี่ ติดกระเป๋าสักแสน แม่เลี้ยงจะจ่ายกับป้อเลี้ยงจะจ่ายบ่ฮู้ เจริญปอนยายเอ้ย ดอยซิว กราบสาธุตุ๊ลุง สาธุเน้อยายเอ้ย อนุโมทนาไปฮ่วมบุญตวยปี้หนานปู้นเน้อ ตังดอยซิว ตังสายมูล ตังไอ้หยังก็ ม่วงม้า ตังแถวๆ นั้นน่ะ ไปร่วมกั๋นตี้บ้านปี้หนาน ปี้หนานจะตั้งโต๊ะตี้บ้าน ปี้หนานว่าปี๋นี้ดีได้สักล้านนี่นะ เจริญปอน ปิตาจารย์เสียงทอง ปี้หนานตี้สมเตปิน ตะวาปะกั๋นตี้วัดแสนฝาง แสนฝาง ภาคบ่ายเปิ้นไปไหนบ่ฮู้ ตุ๊ลุงไปปิ๊กวัดมาทำงานต่อ วันนี้ไปตะใดบ่ฮู้เนาะ อันนี้ก็เช่นเดียวกั๋น ปี้หนานปวารณาเป๋นเจ้าภาพเสาหนึ่งต้น เท่าไหร่ไม่ว่าหรอก แต่ว่าบอกก็ได้เตรียมไว้เต๊อะล้านเดียวปี้หนานนี่ เจริญปอนคุณโยมสมทรง สิทธิตา กราบไหว้สาพระครูเจ้า สาธุ เจริญปอนเน้อ เจริญปอนโยมปี้หนานล่า อาสลมดอยซิว ปี้หนานจรัญ ปิยะจันทร์ กราบสาธุยามเจ๊าตุ๊ลุง อนุโมทนาเน้อ เตรียมพร้อมเน้อปี้หนานเน้อ แป๋งต้นคา แป๋งอันนี้ไว้งามๆ เอาสะปะโทนไปก๋างไว้ได้ตั้งแต่บัดนี้เป๋นต้นไป ปะจ๋นเถิงวันงานปู้น ปี้อ้ายจ้างซอ ยุทธนา หางดง มีไหนของฝาก เปิ้นไปดำน้ำผ่อปะการัง ไปดำน้ำบ่ ไปนั่งซอปู้นน่ะ ตี้สระน้ำหั้นน่ะ เดี๋ยวป๋ามันจะขึ้นมาฟังซอ แอ่วมาแล้วก็ม่วนเนาะ ไปชาร์จแบตเตอรี่มาละ ตุ๊ลุงก่ำลังจะไปชาร์จอยู่ อนุโมทนาขอบคุณเน้อ เจริญปอนโยมแม่เลี้ยงดาหวัน ดาวคำวัง กราบน้อมไหว้สาสาธุ แม่เลี้ยงก็ตั้งโต๊ะไว้หน้าร้านเน้อ เป๋นแม่เลี้ยงเป๋นเก๊าเป๋นก้อนจะแสน นอกนั้นก็หื้อเปิ้นมาฮอม ฮอม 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 กับเฮือปู้นน่ะ ได้ละล้านพอดี คนละล้าน คนละแสน โอ้ ปี๋หน้าได้ปอยหลวงละ สาธุอนุโมทนาเน้อ เจริญปอนน้องเจี๊ยบ อังคณาชัยมงคลจากประเทศสวีเดน ตุ๊ลุงเดินทางวันตี้ 24 เน้อ คงจะเลียบๆ ไปใก้ๆ หั้นน่ะ จากเยอรมันไปสวีเดนมันไก๋อยู่ บ่ได้ไปเถิงตางปู๊น ถ้าไปเถิงใก้ๆ ก็โอนเข้ามาเน้อ โอนมาสัก ตางปู๊นเปิ้นใจ๊เงินหยัง เงินปอนด์ก่ะ เป๋นยูโรก็ได้ เป๋นปอนด์ก็ได้ เป๋นหยังก็ได้ โอนมา ได้เป๋นพ็อกเก็ตมันนี่ กราบนมัสการตุ๊ลุงสาธุเน้อ เจริญปอนโยมประภักษ์ โยมประภักษ์ ศรีภรรยาของป้อเลี้ยงมณิษฐ์ บุญยวง นี่ก็แม่เลี้ยงใหญ่เน้อ เตรียมพร้อมช่วงนี้ ตระเตรียมเก็บหอมรอมริบไว้ ปี๋นี้ก็ขอหื้อต้นใหญ่ๆ เน้อ ของป้อเลี้ยงภักษ์ ของป้อเลี้ยงมณิษฐ์ แม่เลี้ยงภักษ์นะ ระดมทุนจ้วยกั๋นเน้อ อันตุ๊ลุงบ่ได้อยู่โฮงใหม่สักเตื้อ เจริญปอน น้องเจี๊ยบบอกว่า ตังเพฮ้อนไฟลุกละเน้อเจ้า เยอรมันตังลุ่มปู๊นก็ถ้าจะ นั่นน่ะ หนีฮ้อนไปเปิ้งฮ้อนนั่นเจี๊ยบเนาะ แต่ว่าได้รับรายงาน เพราะว่าตังปู๊นประมาณ 14-15 องศาอยู่ ก็มอกม่วนนี่เต๊อะ คงบ่ฮ้อนอย่างบ้านเฮา เพราะบางวันก็ฝนตกเหมือนเดียวกั๋นเนี่ย อากาศช่วงนี้เนาะ ขอบคุณเน้อตี้แจ้งข่าวสารมาหื้อ อันนี้จากสวีเดน เปิ้นบอกว่าตังสวีเดนฮ้อนละ เยอรมันก็ก่ำลังเริ่มฮ้อน แถวตุ๊ลุงเข้าไปก็เย็นละ นี่เป๋นเอฟซีตี้เข้ามาติดต๋ามตังหน้าจอเฟซบุ๊กไลฟ์เน้อ ขอบพระคุณทุกท่านตวย เหลือเวลาแถมหน้อย เผื่อมีใผใค่อู้ ใค่เอ่ย ใค่จ๋ากับตุ๊ลุง แต่ตะกี้นี้ท่านพระครูอภิวัฒนวิกรม วันละเวลาไม่น้อย ชั่วโมงเดียว เอาเต็มๆ อันบ่ใค่เปิดหน้าไมค์ มุกเก่าๆ เปิ้นว่านะ ก็ถูกต้องของเปิ้น เฮาบ่เปิดก็จะงอนแหมวะ เพราะบ่ได้ปะกั๋นเมิน เอา เหลือเวลาแถมน้อยเดียว จะได้อู้ได้จ๋า ใผจะแจ้งความจำนงเป๋นสะพานบุญก็แจ้งเข้ามาได้ หรือจะอู้จะจ๋าแจ้งผลก๋านฮับฟังกับตุ๊ลุงเน่อ เข้ามาได้ สายแรกวันนี้ ถ้าจากเมืองแกนเหมือนกั๋นเนี่ย เจริญปอน มาแล้ว ถูกหวยแน่นะ แล้วแป๊บๆ มาดู พระครูอภิวัฒน์มันก็ว่ามีผายอะ หมู่เก่าๆ นั่นหรอ เมืองแกนพัฒนา โยม จื้อบ่ได้แต่จั่งลืมนะ ฮ้องกั๋นเมืองแกน เมืองแกน เจริญปอน นมัสการครับ มาแหมละ แฟนพันธุ์แท้เขี้ยวป๋อม สาธุ ครับ เจริญปอน สายต่อไป ไหว้สาเจ้า ไหว้สาเจ้า จันทร์คำแสงบุญ เจ้า อนุโมทนาสาธุ เจ้า เจ้า สามคนเนี่ย แฟนพันธุ์เดิม สายแรกก็โยมป้อจากเมืองแกนพัฒนา สายตี้สองก็มี อะหยังก็ แฟนพันธุ์แท้ ติดต๋ามด้วยนางสาวจันทร์คำแสงบุญเนี่ย มิตรรักแฟนรายก๋านตี้บ่ละบ่ลืมตลอด แฟนพันธุ์แท้แต่ละ ฟันจ๋นไม่มีละ แม่อำไพกองราช แม่คือ ว่าจะดอย จะจองกะ จะจองต้นใหญ่กะ จองนิดหน่อย มันนิดหน่อยนะ ใหญ่ๆ ไปเลย เล็กๆ ไม่ ใหญ่ๆ อำไพธรรม เนี่ย เน่อ เอาใหญ่ไปเลย ปี๋นี้จุลกฐิน เน่อ จวนป้อเลี้ยงณรงค์ตวย รวมพลัง สาธุนะแม่เน่อ เจ้า บุญฮักษา เจริญปอน โยมแม่อำไพกองราช สิงห์เหนือ เสือใต้ ไปไหนบ่ฮู้ ดักปิ้งช่วงนี้ อ้าว ใผจะแจ้งผลก๋านฮับฟัง จะอู้จะจ๋ากับตุ๊ลุงเข้ามาเน่อ เขามีก้าคนถามตุ๊ลุงบ่ขึ้นดอยกา ตุ๊ลุงจะขึ้นไปคืนวันพูก วันพรุ่งนี้กลางคืนไปเตสน์กัณฑ์พุทธาภิเษก ใผจะไปฟัง ใผจะไปใส่กัณฑ์ธรรม ใผไปเป๋นปี้เลี้ยงก็ไปนะ เปื้ออี่ป้ออี่แม่ตี้ไปนอนบนปู๊น ตุ๊ลุงไปเตสน์ก็ไป ไปวันพูกนี้ กัณฑ์ตี้สองกะ พุทธาภิเษกสมโภชพระบรมธาตุเจ้าบนดอยสุเตพเน่อ ขอสูมาเน่อ เนี่ยมาละ ไอขะลงขะลงมาละ ใผจะอู้จะเอ่ยตวยตุ๊ลุง มีก้าคนถาม ป้อเลี้ยงมีไหน ยังป้อบ่ได้ยินเสียง สาธุครับ จัดรายก๋านอยู่นะครับ มีหยังก่อ ฮัลโหล หลวงพ่ออยู่ไหน จัดรายก๋านวิทยุอยู่ครับ หลวงพ่อจบรายก๋านโทรผมกำเลย ครับผม ครับ ครับผม ครับ อาจ๋ารย์มหาบัณฑิต ญาณเมธี วัดคันธารามต้งอ้อ นี่เปิ้นก็จะมีงานบุญยกฉัตร มียกฉัตรทองคำ มีงานบวชเน่อ ใผว่างเป๋นไปฮ่วมบุญกุศลได้ วันตี้ 22 เหมือนกั๋น 21 22 เนี่ย ตี้วัดต้งอ้อ ใผจะอู้ตวยตุ๊ลุงแหมเข้ามา 0817836540 0817836540 วันตี้ 22 นี่ โอ้ นักเน่อ ป้อออกแม่ออกศรัทธา สรงน้ำพระธาตุ หลายตี้หลายหนหลายแห่งตี้ได้มานิมนต์ตุ๊ลุงนะ มีก๋านมีงานนัก โดยเฉพาะละแวดใก้ๆ นี่ก็ ปากกล้วยเนาะ พระนอนหนองเพิ่งเนาะ เกาะก๋าง ตี้ไหนแหมอะ เกาะก๋าง เต้าพยูกะ แวดเนี่ยจ๋ำบ่ได้ ป่าตาด นี่ แวดๆ กั๋นเนี่ย กี้ถ้าอาจ๋ารย์มหาบัณฑิตกลิ้งเข้ามามีหยังก็บ่ฮู้ ถ้ามีงานต่อ ตังบ้านตังจอง ขอบคุณทุกท่านเน่อ FC ตี้ติดต๋าม หื้อกำลังใจ๋ตังหน้าจอ ก็ในช่วงนี้อย่างตี้ตุ๊ลุงบอกก็ขอหื้อเป๋น ปกิณกธรรมเล็กๆ น้อยๆ สารธรรมหลายเรื่องหลายราว เอามาอู้มาจ๋ากั๋น ญาติโยมตังหลาย แหมอันนึ่ง ตี้หันตางหน้าเฟซ ประเทศลาว เมืองจังเจียงแสนฝั่งลาวปู้นน่ะ เปิ้นขุดค้นปบวัตถุมงคลสารูปต่างๆ โอ้ องค์ใหญ่องค์น้อย พระพุทธรูปแต่ละองค์ พระพักตร์หรือว่าใบหน้าอิ่มเอิบบุญกุศล ก็เป๋นนาบุญกับเปิ้น แล้วก็เป๋นบุญกุศลกับพระพุทธศาสนา เตื้อเปิ้นอยู่ปื๊นดินปื๊นอะหยังมาเมิน อาจจะใค่ขึ้นมาหื้อมนุษย์และเตวดากราบไหว้สา ก็มีก๋านขุดค้น เฮาก็บ่ต้องไปอันไปตวยกระแสเปิ้นเน่อ เออ ของป๋อม เออ ของนั้นใหม่ ของเก่า เก่าก็จ้าง ใหม่ก็จ้าง จะใดก็เป๋นฮูปป้อเฮาตังนั้น ไหว้ไปเต๊อะ เปิ้นบ่ใจ้เอามาขายหรอก เปิ้นขุดขึ้นมาได้ก็เป๋นสิ่งตี้เป๋นมังคละ เป๋นมงคล ยกมือ 10 นิ้ว เฮาบ่ได้ไปไหว้ปู๊นก็ไหว้ในฮูป ถ้าไปวิเคราะห์ ถ้าไปวิจารณ์หยังเปิ้น เป๋นผลเสีย อย่างตี้ลุงบอกแต่ต้นนั้นน่ะ ดูแต่ต๋า หันหยังมาก็ผ่อ ผ่อแล้วก็พิจารณา จะไปฟั่งกดแชร์ จะไปฟั่งกดไลก์ กดหยังไปเรื่อย เปิ้นส่งมาหื้อก็ผ่อ ผ่อ ผ่อ ก็เอาละ อันนี้บางเตื้อยิ่งข่าวพระสงฆ์องค์เจ้าอย่างเน่อ ตุ๊ลุงขอฝากไว้กับเอฟซีเฮา กับญาติโยมตังหลาย จะไปเข้าตางเปิ้นหมด บ่ต้องไปแชร์ ดีชั่วอยู่ตี้ตั๋วของเปิ้น บ่ต้องไปวิเคราะห์ บ่ต้องไปวิจารณ์ใดๆ เฮาบ่ได้อยู่ในเหตุก๋ารณ์ เฮาบ่ได้เป๋นหูติ๊บต๋าติ๊บ อันนี้มีอันหน้อยละวิเคราะห์วิจารณ์ วิจารณ์ตั๋วเก่าเฮาเนี่ย บ่ต้องไปวิจารณ์เปิ้น ธรรมะต่างๆ ตี้ตุ๊ลุงนำมาฝาก ตี้ครูบาอาจ๋ารย์นำมาอู้เนี่ย ใก้จะหมดรายก๋านแล้ว เลยฝากไว้ จะหันข่าวหันนั้น เฮาไปวิเคราะห์ เฮาไปวิจารณ์ต่างๆ นั้นนะ เฮาก็บ่ได้อยู่ในเหตุก๋ารณ์ เฮาก็บ่ได้ฮู้ ปล่อยเป๋นไปต๋ามเป๋นเรื่องของกรรม กรรมคือก๋านกระทำ จะไปซ้ำ จะไปเติมกั๋นล้ำไป นักปราชญ์บอกว่าสี่ตี๋นฮู้พลาด นักปราชญ์ฮู้พลั้ง บ่ตกต๋าเปิ้น ตกต๋าเปิ้นเป๋นดีใค่หัว ตกต๋าตั๋วเป๋นดีใค่ไห้ เวลาหันของเปิ้นเนี่ย โอ้ ซอกเก๊าแฮ ซ้ำเติมเปิ้น เวลาตกต๋าตั๋วลอ จะเป๋นจาใด เนี่ย บ่ตกต๋าใผ ใผบ่ฮู้ เพราะนั้นหื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋นเน่อ อยู่ร่วมกั๋นบนโลกใบนี้ โดยมีน้ำจิตน้ำใจ๋ เอื้ออาทร เมตต๋าอารีต่อกั๋น จะไปซ้ำไปเติมกั๋น ควรตี้จะหื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋น โลกนี้จะน่าอยู่ จะไปสังคมตั๋วใผตั๋วมัน จะไปซ้ำไปเติมกั๋น สื่ออะหยังต่างๆ หันอะหยังต่างๆ อย่างบางเตื้อข่าวพระเจ้าพระสงฆ์ โอ้ เปิ้นปอสิกไปเอาเมีย ปอมีลูกอะ ปิ๊กจะลิกเอามาออกอยู่ พอออกปุ๊บ ไอ้คนตี้บ่ฮู้ก็ด่า ด่า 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 ด่าอย่างเดียว เตื้อสืบไปสืบมา ปอทอดลูก ปอเป๋นบ่าวอะ อันเนี้ย เฮาบ่ฮู้ อี่ป้ออี่แม่ซ้ำยิ่งตุ๊ลุงเป๋นห่วงเน่อ มันจะเป๋นจาใดก็จ้างเปิ้นเต๊อะ เรื่องของเปิ้น กรรมใดใครก่อ กรรมนั้นก็สนองไป ฮับไป นี่ฝากไว้กับทุกท่านเน่อ วันนี้เวลาหมด หมดเวลา ขอนำรายการจากทุกท่านไปก่อน ปะกั๋นใหม่วันต่อไปเน่อ ขอความสุขสวัสดีบังเกิดมีกับทุกท่าน กำอู้กำจ๋ากำใดตี้อู้ตี้จ๋านำเสนอออกไป หากบ่ถูกต้องผิดพวนกระบวนธรรมจาใด ขอสุมาอภัย ประทานอภัยกับทุกท่านเน่อ บ่ได้มีจิตเจตนาไปซ้ำไปเติม บ่ได้มีเจตนาเป๋นอื่นใด มีเจตนาเปื้อหื้อญาติโยมศรัทธาตังหลาย ได้ฮับทราบข้อคิดดีๆ พิจารณาเอาไปเป๋นแนวตาง ก็จะปบกับแสงสว่างคือความสุข วันนี้ขอคุณแก้วเจ้าตังสามปกโฮมอภิบาลครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์องค์เณรญาติโยมศรัทธานาบุญทุกท่าน ขอหื้ออยู่ดีมีสุขเน่อ เดินต้าเดินตางไปแห่งหนตำบลใด ก็ขอหื้อแคล้วคลาดปลอดภัยจากอุบัติเหตุ เพศภัย ภัยใดๆ อย่าได้มาก้ำก่ายราวี แม่นจักฮิหื้อปันมา แม่นจักหาหื้อปันได้ ขอหื้อทุกท่านมีสุขภาพพลานามัยร่างกาย ป๊นจากภัย ไก๋จากเวร หายจากโรคภัยไข้เจ็บ อยู่ดีมีสุข เจริญไปด้วยอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง